हो ना पानी में ओला वाली आई आज मोर की सुटाई में हमारे बांगी में आज मोर की सुटाई अस्सलाम वालेकुम कलिमा तैयबा ला इलाहा माई मतलब बारी ओए रेडी देखा जा भैया वो कहिए वो खाना से कैसे में खाना को कलिमा तado आता जो लई लो देखा जा আমি তোমরাও যাইয়া আমি বাড়ি যাই তোমরা আমি বাড়ি যাইয়া আমি বাড়ি যাও বাড়ি তো তো বাপরে লই যাও ই মেসা এক বাগরে সিটে বাগরে যা বাড়ি যা লো যাই যাই ওই ও ভাই মাই গড ও মাই কি হইছে রে নাকি তীরা গো দাও আমি কি জানি কি দাও তীরে তুই জানি না না তুই জানি না তো না ও মাই इसको मसा बोल रख दी ना हमारा रख दी